หนาว หนาว นี่พี่น้อง ปลากระบอก ปลากระบอก มีแต่ปลากระบอกพี่น้องเอ้ย บ่ได้ใส่ดนเลย มองก็มองขาดเลยดอก บ่แม่นมองใหม่ดอกทุกคน คันแม่นมองใหม่ก็สิได้กว่านี้ทุกคน เพราะว่าบ่ค่อยสู่หาอยู่หากินตามห้วยก็ดีทุกคนเลย โอ้ ปลามอง 3 เซนทุกคน เป็นปลากระบอก แล้วก็ปลากระแตบ ปลากุ้มทุกคน กราบทักทายสบายดีพ่อแม่พี่น้องสู่ผู้สู่คนในบรรยากาศยามเช้า มื้อนี้จุดหมายปลายทางพี่น้องสิไปยามมองในบรรยากาศยามเช้า หลังจากหว่านข้าวหว่านน้ำพี่น้อง มื้อนี้ก็ไปหาเลาะเบิ่งเห็ดหญ้า เพราะว่าฝนตกก็บ่พอพิลึกดอกพี่น้องเอ้ย ปีนี้ฝนตกบ่มีน้ำบ่มีในพี่น้อง เห็ดก็บ่อยากออก เห็ดหญ้าก็ดี มาหาเลาะเบิ่งเห็ดเก็บเห็ดหญ้า อ๋อ เก็บเห็ดหญ้าก่อนทุกคน นี่พี่น้อง เห็ดบ่ใหญ่ดอก เห็ดหญ้า พอได้มื้อแกงแต่เช้า อาหารเช้าพี่น้องเอ้ย ของอยู่ของกินแบบธรรมชาติ ใส่มองเมี้ยนแต่วานนี่ แล้วมื้อนี้กะเกียมว่าสิไปยามมองแหละทุกคนเอ้ย มื้อนี้ก็มาเลาะเห็ดหญ้าก่อนทุกคน มื้อนี้บ่าวคำผงมาหากินแบบบ้านไร่บ้านนาเฮาแหละพี่น้อง เก็บเห็ดเก็บหอนในบรรยากาศยามเช้า เป็นเห็ดหยังทุกคน เป็นเห็ดหญ้า เห็ดอันกระถังพี่น้อง หายามมองมื้อนี้ฮะ แถวนี้บ่มี ดินบ่ซุ่มบ่ได้ดอกพี่น้องเอ้ย มาเบิ่งงัวมาโฮมทางนี้เบิด เต็มเบิดพี่น้อง มากินหญ้าอยู่นี่บ่มีบ่อนไป เพราะว่าเพิ่นไถหุดเบิดแล้ว ทางใต้ก็เพิ่นไถหุดแล้วเรียบร้อยหมดแล้ว บ่มีบ่อนกินพี่น้อง มาโฮมอยู่นาบ่าวคำผง ถือว่าเข้าออกนี่ก็สิได้มาเฝ้าแหละทุกคนนะ บ่เฝ้ามันก็สิกินแหละทุกคน อ๋อ อันนี้เป็นบ่อนเฮาตึกสะดุ้งสุดก่อนพี่น้อง น้ำมาสุดก่อน เฮาก็มาตึกสะดุ้งอยู่นี่แหละทุกคน ก็โอ้ย หมานเลยทุกคน มีแต่ปลาข่อช่วงขึ้นใหม่ น้ำขึ้นใหม่ทุกคน อันนี้เป็นห้วยที่เฮาจะมายามมองในตอนเช้ามื้อนี้ทุกคน น้ำก็บ่หลายดอก น้ำก็ดี แต่ว่ามีอยู่ปูปลาพี่น้อง แต่ก็บ่สู้หานะ ว่าซั่นแหละ เพราะว่าสมัยซุมื้อนี่ไผก็หาอยู่หากินกับท้องตลาดส่วนหลายก็ได้ทุกคน อ๋อ เพราะว่าปลายังบ่ทันขึ้นช่วงนี้ฮะ ช่วงมันขึ้นจักหน่อยก็ประมาณเดือน 9 เดือน 10 แล้วทุกคน น้ำลายเต็มฝั่ง มาตึกสะดุ้งพี่น้องเอ้ย ม่วนแท้ม่วนว่า ปูปลาหน้าน้ำ ถือว่าไฮ่นาบ่าวคำผงก็ถือว่าแคมห้วยทุกคน ติดกับห้วย เป็นห้วยขาว ที่ไหลลงใส่อ่างน้ำซุยทุกคนเอ้ย อันนี้ก็เป็นกอหน่อไม้ ของอยู่ของกินบ้านไร่บ้านนาเฮาพี่น้อง ไผดุแล้วก็ได้กินพี่น้องเอ้ย หน่อไม้ก็บ่ได้ซื้อไผ อยากกินก็ไปหาเอาโลดทุกคนเอ้ย อ๋อ ยามมองลง ยามมองก่อน นี่น้ำเลิกได้ทุกคน ประมาณเพียงเอิกเพียงคอพู้นแหละทุกคนเอ้ย คอก็ต้องได้ลงแหละทุกคน เฮ็ดแนวใด หาอยู่หากิน เฮ็ดแนวใดสิได้อยู่ได้กินทุกคน แบบธรรมชาติสดๆ พี่น้อง มื้อนี้มีสายลมเย็นวอย วอย มื้อนี้ฮะคือสิแล้งอีกบ่ ตายโลดข้าวน้ำจำปาพี่น้องเอ้ย เฮ็ดแนวใดสิได้อยู่ได้กินฮอดเดือน 7 แล้วก็ยังบ่มีฟ้ามีฝน ปีนี้ปีที่เก้า ตกกล้าต้ามุงแล้วเรียบร้อย ส่ำนี้สิได้ดำเลยทุกคน แต่ว่าปีนี้ โอ้ย เว้าเรื่องกล้าต้ามุงนี่หากะตกทุกคนเอ้ย ลงยามมองก่อนทุกคน สวยแล้วตอนนี้ก็ดี อยากกินข้าวแล้ว โอ้ย ลงยามมองก่อน ถืกแล้ว ถืกแล้ว ปลากระบอกพี่น้อง ปลากระบอกพี่น้อง ปลากระบอก ปลากระบอก เต็ม จัดเต็ม โอ้ย ถามนึกว่าพอได้กินตอนเช้านึกว่า ไปใส่เด้อ ไปแท้ เอ้ย หนาว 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 นี่พี่น้อง ปลากระบอก ปลากระบอก มีแต่ปลากระบอกพี่น้องเอ้ย บ่ได้ใส่ดนเลย มองก็มองขาดเลยดอก บ่แม่นมองใหม่ดอกทุกคน คันแม่นมองใหม่ก็สิได้กว่านี้ทุกคน เพราะว่าบ่ค่อยสู่หาอยู่หากินตามห้วยก็ดีทุกคนเลย โอ้ ปลามอง 3 เซนทุกคน เป็นปลากระบอก แล้วก็ปลากระแตบ ปลากุ้มทุกคน ตอนนี้ก็ไปใส่กระถางก่อนทุกคน ก็สิได้มาอยู่เฮ็ดอยู่เฮ็ด สบายดี สบายดี สบายดีสุขุสุคน มื้อนี้มาหาอยู่หากินในบรรยากาศยามเช้าทุกคนเลย ออกไฮ่ออกนา อยู่ไฮ่อยู่นาเลยช่วงนี้ เพราะว่าเฮาหว่านข้าวแล้ว ตอนนี้ก็ดี บัดนี้จะพาทุกคนไปเบิ่งปลาว่าได้หลายปานใดพี่น้อง โอ้ เห็นแล้วบ่ทุกคน ก็มีเห็ดแหน่ มีปลาแหน่ เป็นปลากระบอก ปลากระแตบทุกคน โอ้ ตอนนี้สิเมือเฮ็ดกินก่อนทุกคน อยากกินข้าวแล้วตอนนี้ ไปไปไปทุกคน กลับบ้านกลับซ่อง เมือเถียง บ่แม่นกลับบ้านดอกทุกคนเอ้ย เอ้ย มาหว่านวานนี่ทุกคน แดดแท้แดดว่าวานนี่ฮะ อ๋อ เอาอีกแล้วทุกคน มาบัดนี้แฮงหลาย มากินข้าวนี่ ผู้เจ้าไปทางใดเสร็จแล้วบาดนี้ โอ้ มีแต่งัวอย่างเดียว เล็มอย่างเดียวทุกคน เฮ้ย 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 โอ้ เบิดแล้ว เฮ้ย ไล่ให้เขาก่อนทุกคน เพราะว่าเจ้าของเพิ่นอยู่ไกล เฮ็ดนาหลายท่ง สองสามท่งพู้นแหละ เฮ้ย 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 เฮ้ยแม่ เฮ้ย เบิดแหละ มันก็ถอนหมดทั้งฮากแล้วทุกคน เพราะว่ามันดินอ่อน ตอนนี้เฮาก็มาฮอดเถียงแล้วทุกคน มาเฮ็ดอยู่เฮ็ดกินก่อน แกงแล้วเป็นที่เรียบร้อย ตอนนี้ทุกคนเลย แกงปลากระบอกกับเห็ดหญ้าปนกันเลยทุกคน ตอนนี้มากินข้าวก่อนทุกคน แบบนี้บรรยากาศอยู่ท่งไฮ่ท่งนาพี่น้อง มามามาแซ่บๆนำกันพี่น้อง อยู่บ้านไฮ่บ้านนาก็แบบนี้แหละพี่น้อง อาหารการกินบ้านเฮา มาแซ่บๆนำกันเด้อพี่น้องเด้อ ในบรรยากาศยามเช้าทุกคน อยู่บ้านไฮ่บ้านนาเฮาพี่น้อง หาอยู่หากินตามห้วยตามฮ่องพี่น้องเอ้ย เก็บเห็ดหญ้าตามเดิ่น ช่วงนี้ก็ออกแล้วพี่น้อง แต่ว่าภาคฝนชลธากะยังบ่ทันตกพอเท่าไรที่พี่น้อง แต่ว่าเริ่มและเริ่มตกห้วยลงมา ผู้บางคนก็หว่านกันแล้ว ผู้บางคนก็ตกกล้า บ่อนผู้เพิ่นผู้อยู่ใกล้น้ำพี่น้อง มื้อนี้บ่าวคำพงก็มาแต่ยามมองในบรรยากาศยามเช้าพี่น้อง ก็มาแกงปูแกงปลา กินแบบอยู่เถียงไฮ่เถียงนา ยามนี้ถือว่ากินหยังก็แซ่บเลยพี่น้องเอ้ย ยามเวียกยามงานหลังจากเฮามาแต่เวียกแต่งานเมื่อยๆพี่น้อง จ้ำปลาแดกก็แซ่บพี่น้อง อยู่ไฮ่อยู่นา ช่วงนี้ก็ขมุกขมุมกับเวียกกับงาน แต่ละคนผู้บางคนก็ป้านคันพี่น้อง ปลากระบอกก็ประมาณนี้แหละทุกคน บ่ใหญ่ดอกปลากระบอกนี่ มอง 3 เซนทุกคน ช่วงนี้ก็ไข่ เริ่มไข่แล้ว ปลากระบอก ปลากุ้ม ปลากระแตบพี่น้อง โอ้ มีปลากระแตบได้พี่น้อง ปีนี้ น้ำหลวงเทื่อทำอิดเลยพี่น้อง แต่ว่าตึกสุดวังหันก็ได้อยู่ได้ทุกคนเลย จะเป็นปลาดุก ปลาข่อ โอ้ ขึ้นทำอิด แต่ว่าเดี๋ยวนี้ไผก็บ่สู้หาดอกทุกคน อยู่ห้วย โอ้ย พี่น้อง แซ่บ ยามเวียกยามงานกินหยังก็แซ่บพี่น้องเอ้ย มื้อนี้ก็บรรยากาศก็บ่มีสายลมเลยพี่น้อง มีแสงแดดออกมาแล้ว มื้อนี้น่าจะแดดแจ๊ะแดดแจ้งเลยพี่น้อง มื้อนี้หาแนวใดก็ต้องสู้พี่น้อง กินข้าวกินน้ำก็สิไปเฮ็ดเวียก แล้วกินแล้ว แล้วก็พี่น้องเอ้ย ลงป้านคันไฮ่คันนา อยู่กับไฮ่กับนาช่วงนี้ บ่ได้อยู่บ้านดอกพี่น้อง ถือว่าเบิดแล้วบาดนี้พี่น้อง โอ้ย แซ่บหลายทุกคน แซ่บแซ่บพี่น้อง กินหยังก็แซ่บ ยามไฮ่ยามนา ยามเวียกยามงานพี่น้อง อยู่ไฮ่อยู่นาแบบนี้แหละพี่น้องเอ้ย มาแต่เฮ็ดเวียกเมื่อยๆ กินหยังก็แซ่บไปเบิดทุกคน มื้อนี้ก็หาเลาะเก็บเห็ดหญ้ากับปลากระบอกน้อยทุกคน มาแกงใส่กันก็พอกินอยู่ได้พี่น้อง ถามว่าแซ่บอีหลีบ่ ก็บ่ส่ำปลาใหญ่กูทุกคน แต่ว่ากินแบบบ้านไฮ่บ้านนาเฮานี่แหละก็แซ่บคือกันพี่น้องเอ้ย ยามเวียกยามงาน ถือว่าคลิปมาฮอดนี้ก็สิได้จบส่ำนี้ก่อนเด้อพี่น้องเด้อ แซ่บๆ พี่น้อง กินกับข้าวเหนียวเต็มติบข้าวอวยสวยพี่น้องเอ้ย ถือว่าคลิปนี้ก็สิได้จบส่ำนี้ ขอกราบคำว่าสบายดี สบายดีพ่อแม่พี่น้องสู่ผู้สู่คน